Hey guys, subscribe to my channel to get latest technology videos and tap the bell icon so you will never miss another update. सो फ्रेंड्स वीडियो चूसर कदा चाल अंत चाल हई लैवल गैस अं मैं सब्सक्रैबर्स चाल मंद रिक्वेस्टो अना पोंगल वे रोजी वीडियो चाहिए सो मोता क्रियेटा अंड डिफरेंट अं चाला स्टैल गैस इदे लैवल्ल बायसको गर्ल्स अना इधर की क्रियेटा वाले पे अंड वीडियो नच्चे प्रति वीडियो की लाइक वीडियो ने शेयर चाहिए व्हाट्सएप ग्रूपलो फेसबुक ग्रूपलो वालू एडिटिंग सेटोर एंड गाइस वीडियो ने लाइक चेसी मन चैनल वीडियो किंदने रेड कलर लो सब्सक्राइब ना ऑप्शन दी चैनल सब्सक्राइब चेसी पक्कने वच्चे गंट सिंबल क्लिक चेसी आल अनि क्लिक चेंडी इंका मीकु ए डाउट्स वच्चिना एलांटि वीडियोस कावालन्ना कामेंट चेंडी इदे वीडियो सांगुतो मन टेलीग्राम चैनल लो कूडा पोस्ट चेसा लिंक डिस्क्रिप्शन लो डेमो लिंक अनि कूडा उंदी चूडंडी गाइस इंका लेट चेयकुंडा मन वीडियो एडिटिंग अने स्टार्ट चेद्दाम फ्रेंड्स मुझे यह वीडियो ने मैं क्रिएटे मुझे मन को Kain Master Pro अने अप्लीकेशन अगर लेकिन लिंक डिस्क्रिप्शन लिंक क्लिक इंस्टॉल अप्लीकेशन ओपन चेयंडी गाइस इंटरफेस अनेधन ओपन अगर मन को न्यू क्रिएट ऑप्शन क्रिएट नाउ ऑप्शन दाने मैद क्लिक मन कावासिन रेशियो सेलेक्ट क्रिएट एन ऑप्शन सेलेक्ट ओके सो वन सेलेक्ट एंड गाइस इक फर्स्ट ऑफ ऑल बैकग्राउंड संबंधी नैन कोई इमेजेस अने प्रोवाइड ओके सो नैन यूज इमेजेस नैन यूज प्रति मेटीरियल लिंक्स अभी वीडियो किंद डिस्क्रिप्शन लो आल मेटीरियल्स लिंक गाइस आ लिंक टैप इच्छे अंड अंक उ लिंक क्लिक एला डाउनलोड चेयालनि प्रासेस चूपिस्तान सो फस्ट थिंग बैकग्राउंड इमेज ऐड इच्चानु बैकग्राउंड इमेजेस लिंक्स ने एला डाउनलोड चेयालनि इप्पुडु प्रासेस चूपिस्तान चेप्पानु कदा लिंक डिस्क्रिप्शन लो आल मेटीरियल्स लिंक आ लिंक नैते मीरु वन टाइम क्लिक चेयंडि क्लिक चेस्तानु इक्कड मीकु क्रोम ब्राउजर अने ऑप्शन अडुगुतुंदि लेदा डायरेक्ट गा अयिना ओपन अयेसि अंड मीकु ई इंटर्फेस कैते तीसुकोस्तुंदि गाइस ओके सो इक्कड फस्ट स्टार्टिंग लोने इक्कड मनकु చూడండి ది అప్ డిజైన్ ఆప్షన్ ఉంది కదా దాన్ని క్లిక్ చేయండి సో ఇది మన వెబ్‌సైట్ అన్నమాట వెబ్‌సైట్ ని క్లిక్ చేసిన విత్ ఇన్ సెకండ్ కే మన వెబ్‌సైట్ అయితే ఓపెన్ అయిపోతుంది అండ్ కొంచెం నెట్వర్క్ అయితే నాకు స్లోగా ఉంది ఐ యామ్ సారీ अंड इक्कड़ किंदिकि वस्ते गाइस इक्कड मीरु चूडोच्चु मन 2023 हैपी पोंगल फेस्टिवल वीडियो एडिटिंग डीटेल्स पार्ट 5 अनि नेनु इच्चेसानु ओकवेळ मे बी मीकु इक्कड कनिपिंचकोकुंडा उंडेदि अनुको इंका नेनु पोंगलि कादु संक्रांति चाला चेसानु वीडियोस ओके सो मीकु एदि कावालंटे अदैते डाउनलोड चेसुकोंडि अंड फस्ट मनकु कावाल्सिनदि इदि ओकवेळ इक्कड मीकु कनिपिंचकोकुंडा उंडेदि अनुको पार्ट नंबर लेक वच्चेसि PART పార్ట్ అన్స్ వచ్చేసి ఇక్కడ స్లాష్ ఆన్ చేసి ఒక 5 అని పార్ట్ నంబర్ వేయండి ఓకే సో బేస్తునే జస్ట్ వన్ క్లిక్ కే మనకు ఆటోమేటిక్ గా మన పోస్ట్ అనేది రీడైరెక్ట్ చేసి పైకి వస్తుంది సో మనకు కావాల్సిన పోస్ట్ వచ్చేసింది ఆ పోస్ట్ మీద క్లిక్ చేయండి ఓకే సో క్లిక్ చేస్తానే ఆ పోస్ట్ అనేది మనకు ఓపెన్ అయితే అయిపోతుంది అన్నమాట ఓకే సో ఓపెన్ అయిపోతునే ఇక్కడ కిందకి వచ్చేయండి కిందకి వస్తే ఇక్కడ చూడండి మనకు వీడియో ఎడిటింగ్ కు సంబంధించిన ఫోటోస్ అయితే ఇక్కడ కనిపిస్తున్నాయి అండ్ అలానే కిందకి వస్తే ఇక్కడ మనకు డౌన్లోడ్ లింక్స్ బ్యాక్ గ్రౌండ్ ఇమేజ్ అండ్ ఆల్ మెటీరియల్స్ లింక్ కైట్స్ లింక్ PNG పార్టికల్ లింక్స్ అన్ని కూడా ఇచ్చేసాను సపోజ్ కు నేను ఆల్ PNGs లింక్స్ అనే ఆ ట్యాప్ ఇచ్చేసాను సో ఇంకా మీరు చూడొచ్చు ఆల్మోస్ట్ మనకు అక్కడ నుంచి మనకు కావాల్సిన PNGs అన్ని ఇక్కడ మనకు డిస్ప్లే అయితే అన్నమాట సో 1 బై 1 మనకు మీడియా ఫైల్ ద్వారానే ఇచ్చాను మీరు అన్నిటిని కూడా ఇక్కడ నుంచి మీరు అయితే డౌన్లోడ్ అయితే చేసుకోండి ఓకే సో ఇంకా మనకు చూడొచ్చు ఆల్మోస్ట్ అన్నిటిని ఇంకా ఫైల్స్ ని ఎలా డౌన్లోడ్ చేయాలి మీకు అయితే టోటల్ గా ప్రాసెస్ అయితే చూపెట్టేసాను ఓకే సో ఇప్పుడు ఈ ఫైల్స్ అనేది మనం రిమూవ్ చేసేద్దాం ఓకే ఫైన్ సో ఇక్కడ మనకు ఈ వెబ్‌సైట్ అనేది రిమూవ్ చేసి అండ్ మనము Kain Master అప్లికేషన్ లోకి అయితే మళ్ళీ రీడైరెక్ట్ అయిపోదాం ओके सो इन मन को Kain Master अप्लीकेशन ना बैकग्राउंड इमेजेस अभी फस्ट थिंग डाउनलोड एंड आ वीडियो मिनिमम ने 20 सेकंड्स ड्रैग ओके सो लेंथ लेकिन ओके ना ఇప్పుడు స్టార్టింగ్ లేరి మే టచ్చండి మీడియా ఆప్షన్ లకి వెళ్ళండి ఇన్ గైస్ ఇక్కడ నుంచి మీ ఫోటోస్ ఐ మీన్ మీరు ఎవర్ ఫోటోస్ అయితే పెట్టుకోవాలనుకుంటారో వాళ్ళ ఫోటోస్ ని ఇక్కడ ఎంటర్ చేయండి మీ ఫోటోస్ అన్ని కూడా png ఫార్మాట్ లో ఉండాలి ఓకే సో ఫస్ట్ థింగ్ లాస్ట్ ఫోటో ఒకటి సెలెక్ట్ చేసా అండ్ ఇప్పుడు ఇంకో ఫోటో సెలెక్ట్ చేసా లేదా ఇక్కడ నుంచి మీరు png లు అన్ని png నే ఉండాలి మీ ఫోటోస్ కి బ్యాక్ గ్రౌండ్ మీకు రిమూవ్ చేయడం తెలియకపోతే హౌ టు బ్యాక్ గ్రౌండ్ రిమూవ్ వీడియో లింక్ అని వీడియో కింద డిస్క్రిప్షన్ లోనే ఇచ్చా మన ఫోటో బ్యాక్ గ్రౌండ్ ని ఎలా ఎరేజ్ చేయాలి విత్ ఇన్ సెకండ్స్ లో ఎటువంటి క్లారిటీ మిస్ అవ్వకుండా ఒకసారి ట్రై చేయండి లింక్ డిస్క్రిప్షన్ లో ఉంది ఓకే సో ఇప్పుడు లేయర్
వేరే మీద టచ్ అండ్ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటే ఇక్కడ నేను ఒక హ్యాపీ పొంగల్ అనేది ఇంకోటి ఒక పిఎన్జీ ఫార్మాట్లో ఒక టెక్స్ట్ ఇస్తాను. ఓకే, సో ఈ టెక్స్ట్ని కూడా మీరు డౌన్లోడ్ చేసి కరెక్ట్గా ఇక్కడ ఇంపోర్ట్ చేయండి. అండ్ అక్కడ ఒక సన్ లాగా ఉంది కదా, అక్కడైతే యాడ్ పెట్టుకుని అండ్ ఈ లేయర్ను కూడా వీడియోని ఎండ్ వరకు డ్రాగ్ చేయండి. స్టార్టింగ్ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ గాయస్ దాంతోపాటే ఇక్కడ నేను ఒక స్లాష్ లాగా, ఒక చిన్న బార్ లాగా, ఒక బ్లాక్ స్క్రీన్ లాగా ఒక లైన్స్ ఇమేజ్ అనేది ఇస్తాను. ఓకే, సో ఆ లైన్స్ ఇమేజ్ మీరేం చేస్తారు, కొంచెం అలా జూమ్ తగ్గించేసి కరెక్ట్గా పొంగల్కి మనకు అక్కడ పెట్టేసేయండి. ఓకే, సో అండ్ ఈ లేయర్ను కూడా వీడియోని ఎండ్ వరకు అయితే మీరు డ్రాగ్ చేసేయాలన్నమాట. ఓకే ఫైన్, సో ఎండ్ వరకు డ్రాగ్ చేసి లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళేసేయండి. అండ్ దాంతోపాటే ఇక్కడ నేను హ్యాపీ పొంగల్కు సంబంధించిన ఒక చిన్నది ఒక ఇమేజ్ అండ్ పొంగల్ లాగా ఒక సింబల్ అనమాట. సో ఈ సింబల్ ఇక్కడ ఇస్తాను, ఈ సింబల్ని ఇక్కడ యాడ్ చేసుకుని ఇదే ఇమేజ్ను కూడా వీడియోని ఎండ్ వరకు అయితే మీరు డ్రాగ్ చేసేయాలన్నమాట. ఓకే, ఇప్పుడు లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటే ఇక్కడ కైట్స్ కూడా ఇంకా 4 పిఎన్జీ ఇస్తాను. ఓకే, సో ఈ పిఎన్జీస్ కూడా ఇక్కడైతే యాడ్ చేసుకొని ఇదే పిఎన్జీస్ని కూడా వీడియోని ఎండ్ వరకు అయితే మీరు డ్రాగ్ అయితే చేసుకోండి. ఓకే, సో ఇక్కడ మనకు ఎండ్ వరకు అయితే ఇన్పుట్ చేసి అండ్ లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటే ఇక్కడ ఒక కైట్ పెద్దది ఇస్తాను, ఐ మీన్ ఈ కైట్ను కూడా మీరు కీ యానిమేషన్ పెట్టుకోవాలి. ఓకే, సో కీ యానిమేషన్ అంటే ఏం లేదు, నేను చెప్తాను. ఓకే, సో ఈ కైట్ని ఇలా మీరు జూమ్ చేయాలి ఫస్ట్. ఓకే, సో జూమ్ చేసి ఈ కైట్ ఎక్కువ లెంత్ లేకుండా మినిమం ఒక 2-4 సెకండ్ల లోపే పెట్టేసాను. అండ్ 3 పెడుతున్నాను నేను. ఓకే, సో ఇక్కడ తాళం సింబల్ టచ్ చేయండి అండ్ ఇక్కడ వరకు మనము డ్రాగ్ చేయాలన్నమాట. ఓకే, సో ఈ ఏదైతుందో ఇలా మనకు సింపుల్గా ఇలా పైకి స్క్రోల్ చేయాలి. ఇప్పుడు మనం ఇక్కడ నుంచి ప్లే చేస్తే చూడండి, యానిమేషన్ అనేది ఇలా వెళ్ళిపోతుంది. వావ్, సో చాలా అమేజింగ్. ఓకే, సో ఇదంతా ఓకే. ఇప్పుడు లేయర్ మీద టచ్ చేయండి, మళ్ళీ మీడియా ఆప్షన్లోకి వెళ్ళండి. అండ్ దాంతోపాటే ఇక్కడ నుంచి ఒక పార్టికల్ వీడియో కూడా ప్రొవైడ్ చేస్తాను, ఐ మీన్ ఈ పార్టికల్ వీడియోని కూడా మీరు డౌన్లోడ్ అయితే చేసుకోవాలన్నమాట. అండ్ పార్టికల్ ఎఫెక్ట్ ఈ విధంగా ఉంటుంది. అదే పార్టికల్ ఎఫెక్ట్ని ఇక్కడ మనకు ఇక్కడ స్ప్లిట్ స్క్రీన్ అనే ఆప్షన్ వస్తుంది, ఆప్షన్ మీద క్లిక్ చేసి వైట్ బాక్స్ను సెలెక్ట్ చేసుకోండి. అండ్ కిందికి వస్తే మళ్ళీ ఇక్కడ మనకు బ్లెండింగ్ అనే ఆప్షన్ అవైలబుల్ ఉంటుంది, ఇక్కడ స్క్రీన్ అనే ఆప్షన్ అవైలబుల్ ఉంటుంది, దాన్ని సెలెక్ట్ చేయండి. ఓకే, సో బ్యాకప్ వచ్చేసి అండ్ దీనికి ఉన్న వాల్యూమ్ కూడా ఆల్మోస్ట్ నేను మ్యూట్ చేసేస్తున్నాను, ఎందుకంటే కాపీరైట్ ఇష్యూ వల్ల. అండ్ ఇక్కడ నుంచి ఇప్పుడు మనం ప్లే చేద్దాం. సో గాయస్ ఇంకా మనకు చూడొచ్చు, పార్టికల్ వచ్చేసి, వీడియో వచ్చేసి, యానిమేషన్స్ వచ్చేసాయి. సో టోటల్లీ కంప్లీట్. ఇంకా బ్యాక్గ్రౌండ్ సాంగ్ ఒక్కటి కావాలి. సాంగ్ కావాలంటే ఐ మీన్ నేను యూజ్ చేసిన సాంగ్ మన టెలిగ్రామ్ ఛానల్ అవైలబుల్ ఉంది, కావాలనుకున్న వాళ్ళ లింక్ డిస్క్రిప్షన్ ఉంది, డౌన్లోడ్ అయితే చేసుకోండి. లేదా మీకు ఇష్టం వచ్చిన సాంగ్ కావాలంటే ఇక్కడ నుంచి మీ ఇక్కడ ఆడియో అని ఆప్షన్ వస్తుంది, కిందికి వస్తే ఫోల్డర్స్ అని ఆప్షన్ వస్తుంది. మీరు డౌన్లోడ్స్ కావాలంటే మీ ఫోల్డర్స్ అన్ని డిస్ప్లే అయితే అనమాట. అండ్ ఇక్కడ నుంచి మీకు కావాల్సిన బ్యాక్గ్రౌండ్ సాంగ్ను మీరు యూజ్ చేసుకుని అండ్ ఇక్కడ ప్లస్ ఐకాన్ టచ్ చేస్తే ఆటోమేటిక్గా మనకైతే యాడింగ్ అయితే అయిపోతుంది. సాంగ్ చూడొచ్చు, నాకు ఇష్టం లేదనుక నేను డిలీట్ చేస్తున్నా. ఓకే, సో ఇంకా ఫైనల్లీ వీడియో కంప్లీట్. వీడియో నచ్చితే లైక్, అండ్ ఈ వీడియో మనం సేవ్ కావాలంటే పైన షేర్ ఆప్షన్ టచ్ చేయండి. అండ్ మీకు ఇష్టం వచ్చిన క్వాలిటీని ఇక్కడ నుంచి సెలెక్ట్ చేసుకోండి, అవైలబుల్ ఉంటుంది. కింద సేవ్ యాజ్ వీడియో ఆప్షన్ సెలెక్ట్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతూనే వితిన్ సెకండ్స్లో మన గ్యాలరీలోకి అయితే సేవ్ అవుతుంది. ఇంకా గైస్ ఇంకా మీకు ఏదైనా కావాలనుకుంటే, ఐ మీన్ ఇక్కడ నేను గర్ల్స్ ఫోటోస్ని యాడ్ చేశాను, అండ్ గర్ల్స్ ఫోటోని తీసేసి అండ్ ఇక్కడ నుంచి మీరు బాయ్ ఫోటోని కూడా యాడ్ చేసుకోవచ్చు. ఎక్కడ ఉంది ఆ ఇమేజ్, ఇక్కడ ఉంది కదా, సింపుల్గా రీప్లేస్ ఆప్షన్లోకి వెళ్ళేసి అండ్ సేమ్ ఆప్షన్ అక్కడ నుంచి ఆ ఫోటో తీసేసి ఇంకో ఫోటోని కూడా మీరు ఓకే ఇప్పుడు ఇదని ఫోటోని యాడ్ చేశారు. సో చూడొచ్చు ఆ ఫోటో వెళ్ళిపోయి ఇంకా ఈ ఫోటోస్ కూడా ఇంకా మనము రొటేట్ అయితే చేంజ్ చేసుకోవచ్చు. ఓకే, సో ఈ లెవెల్లో మీకు ఇష్టం వచ్చినంత మీరైతే చేసుకోవచ్చు. లేదా ఈ ఫోటో కూడా మీకు నచ్చలేదనుకుంటే సింపుల్గా మళ్ళీ రీప్లేస్ ఆప్షన్లోకి వెళ్ళేసి అండ్ ఇక్కడ నుంచి తీసేసి అండ్ ఇక్కడ నుంచి ఇంకో ఫోటో కూడా సేవ్ చేసుకోవచ్చు. సో మీరు చూడొచ్చు ఆల్మోస్ట్ ఇలా మీకు ఇష్టం వచ్చినన్ని కూడా మీరు పెట్టుకోవచ్చు. ఓకేనా, సో ఇంకా ఫైనల్లీ ఇంకా సేవ్ కావాలంటే పైన షేర్ ఆప్షన్ ఉంది. ఇంకా ఇక్కడ మనకు ఏ క్వాలిటీ కావాలంటే క్వాలిటీని మీరు అయితే సెలెక్ట్ అయితే చేసుకుని అండ్ సింపుల్గా సేవ్ యాజ్ వీడియో ఆప్షన్ సెలెక్ట్ చేయండి. ప్రాసెస్ కంప్లీట్ అయిపోతేనే మన గ్యాలరీలకు సేవ్ అవుతుంది. గైస్ వీడియోస్ లైక్, షేర్, ప్లీజ్ సబ్స్క్రైబ్ మోర్ వీడియోస్ కోసం.